붉게 타오르던 저녁 노을이 산등성이 너머로 천천히 몸을 감추면 세상은 비로소 고요한 어둠의 품 안에서 진정한 휴식을 얻습니다. 지는 해를 붙잡으려 안간힘을 쓰는 이는 어둠을 공포로 맞이하겠지만, 해가 지는 것이 우주의 마땅한 순리임을 아는 이는 다가올 별밤을 설렘으로 기다립니다. 부처님께서는 태어난 모든 것이 예외 없이 사라진다는 생자필멸의 이치를 세상에서 가장 서늘하고도 따뜻한 위로로 건네셨습니다. 사람들은 무언가가 사라지고 소멸하는 것을 끝이라 부르며 절망의 눈물을 흘리지만, 진리의 눈으로 본 소멸은 낡은 껍데기를 벗고 근원으로 돌아가는 장엄한 완성의 순간입니다. 봄날의 화려한 꽃시장을 마다하고 스스로 낙화가 되어 걸음으로 돌아가는 꽃잎처럼 사라지는 모든 것들은 자신이 머물던 자리에 집착하지 않을 때 비로소 가장 눈부신 향기를 남깁니다. 우리는 평생을 영원히 살 것처럼 착각하며 손에 쥔 것들이 결코 모래알처럼 빠져나가지 않기를 갈구하며 살아갑니다. 젊음의 탄력과 사랑하는 이의 온기, 그리고 피땀 흘려 일군 재산이 영원한 나의 성벽이 되어줄 것이라 믿고 그 성벽을 보수하는데 평생을 바칩니다. 하지만 세월은 자비가 없어서 그토록 애지중지하던 것들을 하나둘씩 앗아가고 끝내는 나라는 존재의 형체마저 허공으로 흩뿌려 놓습니다. 부처님은 이 가차없는 소멸의 과정을 똑바로 응시하라고 준엄하게 꾸짖으십니다. 소멸이 두려운 이유는 그것이 내 것이라고 착각했던 거짓된 집착 때문이며, 원래부터 내 것이 아니었음을 깨닫는 순간 사라짐은 더 이상 상실이 아닌 가장 가벼운 해방이 됩니다. 강물이 바다로 흘러가며 자신의 좁은 길과 이름을 버리는 것이 죽음이 아니라 더 큰 생명으로의 합류이듯이, 인간의 사 또한 인연에 의해 잠시 빌려 입은 임시 거처를 반납하고 대우주의 품으로 돌아가는 귀환의 여정입니다. 사라짐이 있기에 나타남이 눈부시다는 이 역설적인 진실은 벼랑 끝에 선 인간의 영혼에 내리는 고요한 단비와 같습니다. 오늘 피어난 꽃이 내일 지는 것은 꽃의 실패가 아니라 꽃의 운명이자 완성입니다. 사라지지 않는 것은 흐르지 않는 고인물과 같아서 결국 썩기 마련이지만, 쉼없이 사라지고 다시 태어나는 만물의 춤사위 속에서 우주는 영원한 젊음을 유지합니다. 죽음이라는 단어 뒤에 숨겨진 본래의 평화를 마주할 때 인간은 비로소 그림자를 쫓던 걸음을 멈추고 단 한순간도 변한 적 없는 참된 생명의 실상과 조우하게 됩니다. 모든 것이 사라진다는 그 서늘한 폭로야말로 우리를 묶고 있던 공포의 쇠사슬을 끊어내는 가장 강력한 자유의 열쇠입니다. 매일 아침 거울을 보며 매만지는 나의 얼굴과 나의 몸은 태어나는 순간부터 단 한 찰나도 멈추지 않고 소멸의 길을 걷고 있는 덧없는 풍경입니다. 사람들은 이 육신을 세상에서 가장 귀한 보물처럼 여기며 영원히 변치 않기를 갈구하지만, 붓다의 눈으로 본 몸뚱이는 사실 대지에서 잠시 빌려온 흙의 기운과 허공을 떠돌던 바람의 숨결이 인연의 끈에 묶여 잠시 모양을 갖춘 임시 거처에 불과합니다. 단단한 뼈는 산의 바위에서 빌려온 것이요, 흐르는 피는 강물에서 얻어온 것이며, 몸의 온기는 태양의 열기를 잠시 머금은 것일 뿐입니다. 빌려온 것은 때가 되면 주인에게 되돌려주는 것이 마땅한 이치임에도 인간은 이 빌려온 조각들을 나라고 착격하며 그것이 늙고 병들어가는 것을 마치 전 재산을 잃어버리는 상실처럼 여기며 통곡합니다. 우거진 숲의 나무가 가을이 되면 제 몸의 일부였던 잎사귀들을 미련 없이 떨구어 대지에 품으로 돌려보내듯, 인간의 노화와 소멸 또한 생명을 지속하기 위한 우주의 가장 정직한 순환입니다. 만약 꽃이 지지 않는다면 열매가 맺힐 수 없고, 낡은 잎이 떨어지지 않는다면 새순이 돋아날 자리는 영영 사라지고 말 것입니다. 사라짐은 무너짐이 아니라 다음 생명으로 이어지는 거대한 다리이며, 텅 빈 들판이 되어야만 다시금
봄의 생명력을 가득 채울 수 있는 법입니다. 그럼에도 우리는 주름진 살결에 절망하고 기력이 쇠하는 것에 공포를 느끼며 무너져가는 모래성을 지키기 위해 평생을 전전긍긍합니다. 정작 그 성벽 안에 사는 진정한 주인이 누구인지, 혹은 주인이라는 이름표조차 허상인 것은 아닌지 묻지 않은 채 말입니다. 부처님은 몸이라는 감옥의 문을 열고 밖으로 나와 소멸해가는 그 모습 자체를 지극한 아름다움으로 응시하라고 다독이십니다. 쇠락은 추한 것이 아니라 우주가 빌려주었던 원소들을 다시 거두어들여 또 다른 별과 꽃을 빚어내려는 장엄한 준비 과정입니다. 내가 사라짐으로써 온 우주가 다시 태어날 수 있다는 이 숭고한 희생의 이치를 깨닫는 순간, 죽음은 공포의 낭떠러지가 아니라 고향으로 돌아가는 안온한 귀가가 됩니다. 나의 몸이라는 좁은 울타리를 허물어버릴 때 우리는 비로소 썩지 않는 흙이 되고 마르지 않는 강물이 되어 영원한 우주의 흐름 그 자체가 됩니다. 소멸을 받아들이는 마음은 곧 삶을 가장 뜨겁게 사랑하는 마음이며 사라지는 찰나의 순간을 영혼으로 바꾸는 유일한 지혜입니다. 껍데기에 갇혀 신음하던 영혼이 비로소 형상이라는 짐을 내려놓고 얻는 절대적인 가벼움, 그것이 바로 붓다가 소멸의 끝에서 우리에게 건네는 서늘하고도 눈부신 축복입니다. 몸이라는 눈에 보이는 껍데기가 낡아가는 것보다 더 빠르고 허망하게 사라지는 것은 바로 머릿속을 쉼없이 스쳐 지나가는 생각의 그림자들입니다. 사람들은 아침에 일어나는 한 줄기 생각이나 가슴을 뜨겁게 달구는 감정들이 곧 자기 자신이라고 굳게 믿으며 가 감정의 파도에 몸을 싣고 평생을 흔들리며 살아갑니다. 하지만 가만히 그 마음의 바다를 들여다보면 기쁨은 아침 이슬처럼 맺혔다 햇살 아래 흔적 없이 사라지고, 슬픔은 먹구름처럼 몰려왔다 바람 한 점에 흩어지는 찰나의 소동일 뿐입니다. 어제의 분노가 오늘의 나를 지배하지 못하고 방금 전의 즐거움이 지금 이 순간의 공허함을 채워주지 못하는 것은 마음에서 일어나는 모든 것 또한 태어나는 순간 이미 사라짐을 향해 달려가는 생자필멸의 운명을 타고났기 때문입니다. 붓다는 이 생각의 거품이 터지는 소리에 귀를 기울이라고 경고합니다. 내가 내 것이라 주장하던 그 수많은 관념과 판단들이 실상은 흐르는 물 위에 쓴 글씨처럼 써지는 동시에 지워지고 있음을 깨달아야 합니다. 푸른 하늘에 구름이 모였다가 흩어지는 것은 하늘의 본 모습을 조금도 변화시키지 못하듯이 우리 마음이라는 빈터에 일어났다 사라지는 생각의 조각들 또한 우리의 본래 바탕을 물들이지 못합니다. 그런데도 인간은 사라져가는 구름 조각을 붙잡고 그것이 영원한 자신의 영토인 양 착각하며 구름이 흩어질 때마다 가슴을 치며 통곡합니다. 나의 생각, 나의 고집, 나의 오름이라는 이름으로 쌓아 올린 마음의 성벽은 사실 실체도 없는 안개를 움켜쥐려는 헛된 손짓과 다를 바 없습니다. 붓다의 서늘한 가르침은 이 허망한 손짓을 멈추고 생각이 사라진 자리에 고요한 빈터를 응시하라고 이끕니다. 생각이 태어나고 죽는 그 짧은 틈새마다 우리가 그토록 찾아 헤매던 평화가 숨어 있기 때문입니다. 소멸하는 생각을 억지로 붙들지 않고 흐르는 강물처럼 흘려보낼 때 비로소 마음은 어떤 풍랑에도 흔들리지 않는 깊은 바다의 침묵을 닮아갑니다. 사라지는 것은 추한 것이 아니라 새로운 지혜가 들어설 자리를 내어주는 성스러운 비움입니다. 한 생각이 죽어야 비로소 다음 생각이 태어날 수 있고 낡은 고집이 꺾여야 새로운 통찰이 싹틀 수 있습니다. 매 순간 마음속에서 벌어지는 이 장엄한 태어남과 죽음의 잔치를 그저 고요히 지켜보는 관찰자가 될 때 인간은 비로소 감정의 노예에서 해방되어 삶의 참된 주인으로 거듭납니다. 붙잡을 수 없는 것을 보내주는 일은 상실이 아니라 원래부터 우리에게 속하지 않았던 무거운 짐을 내려놓고 얻는 최고의 가벼움입니다. 이 가벼운 마음으로 세상을 바라볼 때
비로소 세상은 있는 그대로의 눈부신 실상을 우리에게 드러내기 시작합니다. 인생이라는 긴 여정에서 우리가 마주하는 수많은 사람과 그들과 맺은 맺어짐의 끈 또한 생자필멸이라는 우주의 엄중한 법칙에서 한치도 벗어날 수 없습니다. 사람은 누구나 사랑하는 이와 영원히 함께하기를 꿈꾸고 자신이 일군 소중한 관계들이 단단한 바위처럼 변치 않기를 갈구합니다. 자식에 대한 애틋함, 부부 사이의 깊은 정, 그리고 오랜 세월 쌓아온 우정이라는 이름표들은 우리 삶을 지탱하는 든든한 버팀목처럼 보입니다. 하지만 붓다의 서늘한 통찰은 이 아름다운 관계들조차 사실은 나루터에서 잠시 만났다 헤어지는 길손들의 조우와 같다고 일러주십니다. 꽃이 피면 반드시 지는 것처럼 인연이라는 바람이 불어와 사람들을 한자리에 모았다면 그 바람이 멎는 순간 각자의 길로 흩어지는 것은 막을 수 없는 자연의 섭리입니다. 그럼에도 인간은 나의 사람이라는 집착의 사슬을 칭칭 감아 올리며 언젠가 찾아올 이별의 그림자를 외면하려 했습니다. 죽음이 갈라놓든 세월이 흩어놓든 우리가 움켜쥐려 했던 인연의 손등 위에는 결국 빈손이라는 차가운 진실만이 남게 됩니다. 붓다는 이 이별의 아픔을 피하라고 가르치지 않습니다. 오히려 모든 만남 속에 이미 헤어짐의 씨앗이 들어있음을 미리 보고 지금 이 순간의 만남을 더없이 소중하고 투명하게 대하라고 권하십니다. 내 곁에 이 사람이 언제든 사라질 수 있는 빌려온 존재임을 깨달을 때 우리는 비로소 상대를 소유하려 들지 않고 온전한 인격으로 존중하는 서늘한 자비를 배우게 됩니다. 집착이 사라진 자리에서 피어나는 사랑은 더 이상 구속이 아니며 서로의 날개를 짓누르지 않는 자유로운 동행이 됩니다. 관계의 소멸을 받아들이는 것은 차가운 외로움이 아니라 온 우주와 연결되어 있다는 거대한 일체감으로 나아가는 문입니다. 좁은 울타리 안에 내 사람들에게만 쏟아붓던 마음을 거두어 사라져가는 모든 생명을 향한 따뜻한 시선으로 넓히는 일입니다. 산천초목이 계절에 따라 제 옷을 갈아입듯 우리 삶을 거쳐간 무수한 인연 또한 각자의 역할을 다하고 우주의 품으로 돌아가는 장엄한 행렬일 뿐입니다. 나의 가족, 나의 친구라는 좁은 이름표를 떼어낼 때 비로소 길가에 이름 없는 풀꽃조차도 나와 한 뿌리에서 나온 형제임을 알게 됩니다. 사라지는 인연을 억지로 붙잡지 않고 고요히 배웅할 수 있는 힘, 그것이야말로 붓다가 우리에게 전하는 가장 깊은 사랑의 형태입니다. 떠나가는 뒷모습을 축복하며 보내줄 때 우리 가슴 속에는 그 어떤 이별로도 훼손할 수 없는 영원한 고요함이 깃들게 됩니다. 사람들은 죽음을 모든 것이 끝나는 절벽이라 믿으며 평생을 그 끝에 닿지 않기 위해 뒷걸음질치며 살아갑니다. 죽음이라는 단어만 들어도 가슴이 서늘해지고 눈앞이 캄캄해지는 것은 자기가 쌓아 올린 모든 세계가 한순간에 무너져 내릴 것이라는 근원적인 공포 때문입니다. 하지만 붓다의 서늘한 눈으로 본 죽음은 사실 삶을 완성하는 장엄한 마침표이자 무거운 짐을 벗어던지고 얻는 궁극의 안식입니다. 태어남이 우주의 에너지가 잠시 한 곳으로 모여 모양을 갖춘 잔치의 시작이었다면 사라짐은 그 에너지가 다시 제자리로 돌아가 온 우주를 채우는 풍요로운 귀환입니다. 지는 해가 있어야 다시 새날이 밝아오듯 소멸이 없다면 우주는 낡고 썩은 것들로 가득 차 숨을 쉴 수조차 없게 될 것입니다. 우리는 흔히 죽음을 삶의 반대말이라고 착각하지만 진실의 세계에서는 삶과 죽음이 한 몸을 이룬 거대한 춤사위와 같습니다. 숨을 들이마시는 것이 삶이라면 내뱉는 것은 죽음이며 이 들숨과 날숨이 쉼없이 교차할 때 비로소 생명이라는 기적이 유지됩니다. 나라는 존재가 사라지는 것을 두려워하는 이유는 사실은 실체도 없는 가짜 자아를 진짜라고 믿었기 때문입니다. 강물이 바다로 흘러가며 자신의 좁은 길과 이름을 버리는 것이 소멸이 아니라 바다 그 자체가
되는 장엄한 합쳐짐이듯이 우리 또한 죽음을 통해 비로소 좁디좁은 육신의 감옥을 부수고 온 우주와 하나로 어우러집니다. 생자필멸의 법칙은 우리를 죽이기 위한 칼날이 아니라 가짜 나를 죽여 영원한 참생명으로 다시 살리기 위한 자비로운 손길입니다. 죽음이라는 마지막 골목에서 우리가 마주하는 것은 어두운 파멸이 아니라 평생을 찾아 헤맸던 본래의 평화입니다. 타오르던 욕망의 불꽃이 꺼지고 무거웠던 책임의 굴레가 벗겨지며 비로소 아무런 걸림 없이 허공을 나는 새처럼 자유로워지는 순간입니다. 붓다는 이 마지막 마침표를 찍는 그 순간을 지극한 즐거움이라 부르셨습니다. 소멸을 공포가 아닌 축제로 받아들일 때 우리는 비로소 죽음을 넘어선 불멸의 지혜를 얻게 됩니다. 사라지는 모든 것은 아름답습니다. 그것이 사라짐으로써 다른 무언가가 태어날 수 있는 자리를 내어주기 때문입니다. 자신의 소멸을 기꺼이 받아들여 우주의 거대한 순환에 몸을 던지는 영혼은 이제 더 이상 태어남에 기뻐하지 않고 죽음에 슬퍼하지 않는 절대적인 평온의 기슭에 닿습니다. 이것이 바로 붓다가 소멸의 끝자락에서 우리에게 건네는 가장 눈부신 구원의 소식입니다. 세상이 부여한 화려한 이름표와 평생을 바쳐 쌓아 올린 공적들 또한 생자필멸의 거센 물결 앞에서는 한낱 물거품에 지나지 않습니다. 사람들은 자신의 이름이 새겨진 비석을 세우고 공적이 영원히 기억되기를 갈구하지만 붓다의 눈으로 본 명예란 바람이 지나가며 남기는 간단한 흔들림일 뿐입니다. 우거진 가을 숲이 자신의 빛나던 잎사귀들을 하나둘씩 내려놓는 것은 나무가 병들었기 때문이 아니라 겨울이라는 거대한 휴식을 맞이하기 위한 성스러운 비움입니다. 만약 나무가 그 낡은 잎들을 억지로 붙들고 있으려 한다면 매서운 겨울바람의 가지 자체가 꺾여버릴 것이나 스스로 내려놓음을 선택한 나무는 오히려 더 깊은 뿌리의 힘을 얻게 됩니다. 인간이 세상에서 얻은 명성과 지위 역시 이와 같아서 그것이 영원할 것이라 믿고 움켜쥐려 할 때 영혼은 그 무게에 짓눌려 질식하게 됩니다. 나의 업적이라는 이름의 성벽은 시간이 흐르면 무너질 수밖에 없는 모래성과 같으며 그 무너짐을 슬퍼하는 것은 신기루를 진짜 오아시스로 착각한 나그네의 어리석음과 같습니다. 붓다는 이 모든 사회적 껍데기가 사실은 잠시 빌려 입은 무대 의상임을 폭로하십니다. 연극이 끝나면 분장실의 의상을 반납하듯 삶의 끝자락에서 이름표를 떼어내는 행위는 상실이 아니라 연극의 주인공에서 원래의 자신으로 돌아가는 해방의 순간입니다. 명예라는 이름의 독한 향기가 사라진 자리에는 비로소 사람 냄새가 아닌 서늘한 진리의 향기가 감돌기 시작합니다. 사라지는 공적들을 아쉬워하지 않고 고요히 미소 지을 수 있을 때 인간은 비로소 세상을 이긴 진정한 승리자가 됩니다. 그 어떤 찬사로도 채울 수 없던 가슴속 공허함은 역설적으로 모든 이름표를 지워버린 그 텅 빈 평온 속에서 가장 완벽하게 채워집니다. 소중한 일을 떠나보내는 상실의 아픔 또한 생자필멸이라는 우주적인 이치 안에서 비로소 치유의 길을 발견하게 됩니다. 사람들은 누군가와의 이별을 절벽으로 떨어지는 파멸이라 느끼며 통곡하지만 붓다의 서늘한 가르침은 이별이 사실은 인연이라는 강물이 바다로 합류하는 장엄한 과정임을 일러주십니다. 꽃이 피어난 자리에 열매가 맺히기 위해서는 반드시 꽃잎이 져야 하듯이 한 존재의 사라짐은 또 다른 생명의 탄생을 가능케 하는 거룩한 걸음이 됩니다. 사랑하는 이의 부재를 견디지 못해 슬퍼하는 것은 흐르는 강물을 붙잡아 두지 못한다고 우는 아이의 투정과 다르지 않습니다. 강물은 멈추면 썩기 마련이며 쉼없이 흘러야만 비로소 온전한 강물로서의 존재 이유를 증명할 수 있습니다. 이별이라는 이름의 그림자는 사실 만남이라는 빛이 있었기에 존재할 수 있는 것이며 그 빛과 그림자는 원래부터 한 몸이었습니다. 붓다는 슬픔의 눈을 감고 인연의 흐름,
그 자체를 응시하라고 다독이십니다. 떠나간 이는 영영 사라진 것이 아니라 잠시 입었던 육신이라는 옷을 벗고 온 우주의 공기 속에, 바람 속에, 그리고 남겨진 이들의 기억 속에 다른 모습으로 스며들어 있습니다. 소유하려 했던 마음의 소나기를 펴고 그를 우주의 품으로 돌려보낼 때 비로소 이별은 가슴 저미는 상처가 아닌 영원한 동행의 시작이 됩니다. 사라지는 인연을 억지로 붙잡지 않고 고요히 배웅하는 힘이야말로 인간이 도달할 수 있는 가장 높은 경지의 사랑입니다. 이별이라는 마지막 마침표를 찍고 난 후에 그 정막은 결코 외로움이 아니라 모든 소음이 사라진 자리에서 피어나는 성스러운 충만함입니다. 육신이라는 낡은 수레를 반납해야 하는 순간은 공포의 끝이 아니라 무거운 짐을 내려놓는 지극한 휴식의 시작입니다. 사람들은 평생을 이 수레를 닫고 조이며 영원히 굴러가기를 바라지만 붓다의 눈으로 본 몸뚱이란 인연이라는 바람이 잠시 불어 일으킨 모래 먼지의 소용돌이일 뿐입니다. 바람이 멎으면 먼지는 다시 대지의 품으로 고요히 가라앉듯 우리를 이루고 있던 흙과 물과 불과 바람의 기운은 때가 되면 자신의 고향으로 돌아가기를 갈망합니다. 흙의 기운은 단단한 대지가 되려 하고 피의 기운은 맑은 시냇물이 되려 하며 숨의 기운은 자유로운 허공이 되려 합니다. 이 귀환의 본능을 억지로 가로막으며 나의 몸이라 고집하는 것은 자연의 순리를 거스르려는 무모한 몸부림에 불과합니다. 부처님께서는 소멸해가는 육신을 빌려온 수행복이라 부르셨습니다. 한겨울 추위를 막아주던 두꺼운 옷도 봄이 오면 거추장스러워지듯 생의 소명을 다한 육신을 벗어던지는 것은 가장 자연스러운 옷 갈아입기입니다. 늙어가는 육신에서 병마와 고통을 보는 대신 우주가 빌려주었던 원소들을 다시 돌려받아 새로운 꽃과 별을 빚으려 하는 대자연의 계획을 읽어낼 수 있어야 합니다. 사라짐은 죽음이 아니라 생명력의 장엄한 이동이며 한 방울의 물이 증발하여 구름이 되고 다시 비가 되어 내리는 것처럼 끝없는 순환의 춤자위입니다. 육신에 대한 집착의 끈을 놓는 순간 영혼은 비로소 좁디좁은 가슴 속에 갇혀있던 시야를 넓혀온 우주를 자신의 집으로 삼게 됩니다. 소멸을 받아들인 자에게 죽음은 더 이상 낯선 침입자가 아니라 평생을 기다려온 오래된 벗의 방문과도 같습니다. 마음속에 타오르던 욕망이 불꽃을 다하고 재가 되어 흩어지는 그 자리가 바로 진정한 안식처입니다. 사람들은 무언가를 끊임없이 갈구하고 소유하려는 그 뜨거운 열기 속에 삶의 활력이 있다고 착각하지만 붓다의 서늘한 통찰은 그 열기야말로 우리를 태우는 지옥의 불꽃임을 경고합니다. 무언가를 이루려 애쓰고 누군가보다 앞서려 질주하며 영원할 수 없는 것을 붙들려 몸부림치는 그 모든 과정이 사실은 소멸이라는 진실로부터 도망치려는 헛된 질주입니다. 해가 지고 달이 뜨는 것이 우주의 마땅한 도리이듯 타오르던 욕망의 불이 꺼지는 것 또한 영원히 평화를 얻기 위한 필연적인 과정입니다. 붓다는 욕망이 사라진 그 텅 빈 자리를 지극한 즐거움이라 부르셨습니다. 그것은 아무것도 없는 허무가 아니라 시끄러운 시장통에서 빠져나와 깊은 숲속의 고요함 속에 몸을 담글 때 느끼는 청량한 해방감입니다. 사라지는 것들을 아쉬워하던 마음이 찾아들면 비로소 세상은 있는 그대로의 눈부신 실상을 우리에게 드러내기 시작합니다. 더 이상 얻을 것도 없고 잃을 것도 없는 그 절대적인 평정의 상태에서 인간은 비로소 단 한순간도 자기 곁을 떠난 적 없던 본래의 평화와 마주하게 됩니다. 모든 것이 사라진다는 생자필멸의 법칙은 사실 우리를 구속하던 가짜 행복의 환상을 깨뜨리고 진짜 평온으로 안내하는 자비로운 등불입니다. 저문은 노을을 바라보며 가슴속에 품었던 모든 욕심의 보따리를 내려놓을 때 우리는 비로소 세상을 다 가진 주인보다 더 부유한 비움의 왕이 됩니다. 소멸은 삶의 실패가 아니라
삶이라는 긴 여행을 마친 뒤에 얻는 최고의 보상입니다. 이제 나라는 가짜 감옥의 문을 부수고 나와 단 한 번도 태어난 적도 없고 사라진 적도 없는 참생명의 바다로 돌아가야 합니다. 평생을 나라는 헛개비에 홀려 울고 웃었던 그 모든 세월이 마치 아침 안개가 태양빛에 흩어지듯 고요한 진리 앞에 흔적 없이 사라집니다. 부처님의 생자필멸이라는 가차없는 일침은 결국 우리를 죽이기 위함이 아니라 가짜 나를 죽임으로써 영원한 자유로 다시 살리기 위함이었습니다. 감옥문은 처음부터 잠겨 있지 않았으며 우리를 가두었던 것은 오직 스스로가 만든 집착이라는 환영뿐이었음을 깨닫습니다. 이제 우리는 더 이상 좁은 우물 안에서 죽음을 두려워하는 개구리가 아니라 끝을 알 수 없는 허공을 자신의 눈동자로 삼아 만물의 흐름을 지켜보는 진정한 주인입니다. 죽음조차도 옷을 갈아입는 자연스러운 변화일 뿐이며 태어남 또한 잠시 구름이 모여 비를 내리는 잔치에 불과함을 압니다. 나라는 무거운 외투를 벗어던지고 가벼운 발걸음으로 진리의 길을 걷는 당신의 뒷모습에서는 이제 사람 냄새가 아닌 서늘한 숲의 향기와 고요한 달빛의 그림자가 배어나옵니다. 세상의 모든 시비와 선악을 넘어 오고 감이 없는 본래의 자리에서 고요히 미소 짓는 것, 이것이 바로 부처님이 우리에게 남긴 마지막 선물입니다. 당신은 사라짐으로써 영원함을 얻었고 비움으로써 온 우주를 채웠습니다. 가짜 감옥을 부수고 나온 당신 앞에 이제 단 한 번도 닫힌 적 없던 불멸의 문이 눈부시게 열리고 있습니다. 모든 것은 사라지나 사라지지 않는 진리는 오직 지금 이 순간 당신의 가슴 속에 찬란하게 빛나고 있습니다.